গরম ফালাইছে রে। 50 টাকা টিয়া। আরে জীবন। এই, তোরে কিতা কইছিলাম আমি, এ? জি ভাই। তোরটাই 500 টেকা খাইছিলাম না নি, তুই আমারে 5000 টেকা খাইতে 1 মাস বাদে। তুই আমার টেকা কিতা করছস? তুই টেকা অখন ফালাই 1 মাস তো হইছে না ভাই এখনো। 1 মাস হইল না কিনা, 3 মাস হইয়া আছে। ডিসেম্বর হইছে, অখন জানুয়ারি চলে। তুই 3 মাস হইয়া আছে, তুই মূর্খ সূর্খ মানুষ, তুই তো হিসাব পারতে না, তুই আমার টেকা দে। অখন দে। 1 মাস হয়ে গেছে। দে না, এলা লঙ্গ কি খুললে নি, ভাই, তুমি কি শুনেছ না, ভাই, তুই? 1 মাস হয়ে গেছে নি ভাই? তুই আমার টেকা, 3 মাস হইছে, 3 মাস, 3 মাসে 1500 টেকা করি, যদি তো 4500 টেকা, 500 টেকা তুমি মাফ দিলে, 4000 চাইলে। ভাই, আমি তো লেখাপড়া চিনি না, তেও মানুষের মুখ থাকি শুনছিলাম ডিসেম্বর পরে জানুয়ারি, তো এখন তো জানুয়ারি চলে। তো জানুয়ারি তো চলে, জানুয়ারি 3 মাস বাদে হয়। তুই আমার টেকা দে। আমি তা বুঝি না, তুই আমার টেকা দে। আমার বাখর। ভাই, তোর ভাই। টেকা আছে দে বাখর। ভাই রে বা। মাইনষর কাম করো, মানে কাম করো, তুই আমার টেকা ভাই রে বা, ভাই, আমার ছোট ভাই লেখাপড়া লাগি টেকা পাঠাইছি, ও মাসো টেকা। আমি আরো একটা মাস চাই রে বা, ভাই, ভাই রে বা। 1 মাস, 1 মাস হইতো না, 1 মাস হইতো না, ও ভাই। কথা হইস না। ভাই রে বা। 1 মাস, 1 মাস না, আমি তো 3 দিন টাইম দিলাম। তোমার কথা মুখো ধরছি রে বাবা। না, আমার মুখো ধরে লাভ নাই, আমার টেকার দরকার, আমার টেকা, টেকা ছাড়া দিন নেই, তার আমি ছুটি দাম দিই না। তা ভাই ভালো জিনিস ছিল। ভাই রে বা, তোমার পা আন্দা এরে, ধরছি রে বাবা। ধরিস না। ভাই, ভাই, তোমার পা আন্দা ধরছি রে বাবা। আচ্ছা, যা। আচ্ছা, যা। তোরে 1 সপ্তাহ টাইম দিলাম, যা। 3 দিন কইছিলাম, 1 সপ্তাহ দিলাম। 1 সপ্তাহের ভিতরে যদি না দেস, তোরে 500 টেকা বললাম দিতে যে, 1 মাস বাদে দিয়ে দে। 1 সপ্তাহ বাদে দিলে হল ঠিক, ঠিক, ক্লিয়ার। একবার ক্লিয়ার, 2 সপ্তাহ সময় দে রে বাবা। 2 সপ্তাহ না, আমি 1 সপ্তাহ, মাইনষর কাম করে কইরা যত টেকা পাইবে জমাইয়া থুড়া থুড়া করি লিবি। ও, 500 টেকা লই লইছি রে না। বাবা। 1 সপ্তাহ বাদে আমার টেকা হলতে ক্লিয়ার চাই আমি। ইখান আমি বুঝি না, মাসর টেকা লইলে আর দেশা তখন। ওদের বাইঙ্গন, বিচার বাইঙ্গন, 100 বার বাইঙ্গন বেচতে তো তুই আমার টেকা দিতে হবে। এ বিচার তো ভাই আমার এ না রে তোর বাবা। বিচার না, আমি জানি। তুই চুরি করতে পারস না, চুরি কইরা বাইঙ্গন না বেচতে পারস না, এই বাজারো। মাইনষে লাখ লাখ টেকা কামাই করে চুরি কইরা, আর তুই বাইঙ্গন বেচতে পারতে না। ও, তা হান্তা হইতে আসলাম রে বাবা। না, আমার টেকা কুনতা ভালা মাইনষর লান দিলে আমি দেই দে। আর তুই 1 সপ্তাহ বাদে দিলাম, আর তুই দিতে হইবে আরো 500 টেকা বলো। ওখান মাথাত রাখিস। এখন বর্তমানে না রে বাবা, আমি তুই চুরি কইরা দিতে কইছি, তুই চুরি কইরা দেস না। ও ভাই, বিষয় কিতা ও ভাই, চুরি করা মহাপাপ রে বাবা। আল্লাহ অখন যে যুগ, তোরা কই, অখনকুর যে যুগ। ইটা তুই কাম কইরা 250 টেকা রোজ পাইবে, 300 টেকা রোজ পাইবে। মাইনষর টেকা ইচ্ছা আছে না। তুই কান্দিস না, কানলে আমার আরো রাগ উঠে ভাই, গাত জ্বলে, দে গার রক্ত বাড়াবাড়ি করে। আমার টেকা না ছাড়া আমি দুনিয়াত কিচ্ছু বুঝি না। তুই যদি ভালা মাইনষর লান টেকা দেস, তে কইছে, নাইলে অত চুরি চারি কইরা আমার টেকা দে। দে, কেন খার বড় সুন্দর লাগে। লইয়া যাই গু। ও ভাই, গাল জানতাম না রে ভাই, ও ভাই, ও ভাই। আল্লাহ, আজকে গরিব তাহলে আল্লাহ, মানষে অত্যাচার করে, অপমান করে রে আল্লাহ, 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 তুমি একটা বন্ধ করো, আল্লাহ। আমার ভাই কোথায় নাই গেলে আমার মানুষ করে আসবে, আল্লাহ। ভাই হয়ে গেল, ভাই হয়ে গেছে, যা আছে সব দিয়ে দিয়েছি। ভাই ওকে দেখ, লিখে ভাই হয়ে গেল, ভাই। ও বাবা, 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 কই যাও, কই যাও? না ভাই, মুখ ধোয়া যাই, মুখ ধোয়া যাই রে ভাই। কিতা কররা মা, আমার ভাই তো ভালো হয়ে গেছে রে বা। খালা উলা ওটা বাদ দাও, ঠিক আছে, ঠিক আছে, ঠিক আছে, কই? তোর মাথা খারাপ নি? কেনে বা? তোর খেলনা কি টেকার জাল, ইটা আমার মতো ভাই তোর এগু দেশো কেনে বা, দেশো আইছি, টেকার উকা দরকার আছে নানি? তোর দেশো আইলে কুনু চিন্তা করার দরকার নাই, যা খরচ পাতি লাগে ভাই আর নিব। তখন তুমি টেকা, তুই টেকা লইয়া কুনু চিন্তা করিস না, টেকা বনের ভাই, টেকা বনের। টেকায় টেকা বনের। কিলা বনের টেকা, টেকা? বনের, তুই কেনে চিন্তা করিস না, চিন্তা যখন তুমি টেকা দিলায় নি? তুই বিদেশ থাকি যত টেকা দিছস, আমি ব্যবসার কামো লাগাইছি। আমি অহালাল ভাবে রুজি করলাম, বুঝছস নি? মাইনষে হচ্ছে দরিদ্র মানুষ, যদি 100 টেকা দেই, তাহলে সেই 300 টেকা লড়াম, অহালাল ভাবে লড়াম। তো ওগু হোক, অহালাল ভাবে জানি। তুমি আমার টেকা দাও সকাল সকাল, তোমার এটা আমি বুঝি না, আমার টেকা তুমি কোনদিন দিবা আমাকে? তুই তো পাগল হয়ে গেছস, তুই বুঝস না। আচ্ছা, যা, তোরে আমি 300 টেকা লড়াম মাইনষে সেই 100 টেকায়। আমি তোরে 250 হয়ে দিবো। ওখান তো অইবো। না, তোমার 250 অইছে, আমার লাগে না, আমার যেগুন দিছিলাম, আমি তুমি দিলাম। মার পেটর ভাই, ইয়া তুই আমার লগে ইতা কিতা তোর ব্যবহার করছ? না, তোমার হিসাব দিয়া তুমি খানো কিতা লাগাইছো, এটা কিন্তু আর আমি তো আর এমনি আনছি না, ভাই, তা পাওয়ার আমি তোরে হিসাব দিমু, সন্ধ্যা বাদে তোরে হিসাব দিলি না। হ্যাঁ? দিরাই তো। সন্ধ্যা বাদে। আচ্ছা, যাও। আচ্ছা, যা। যাও, এই তো, আরে। খাইছত নি? ও, খাইছি। আচ্ছা, যা। আচ্ছা, ইটা কিতা রে ভাই? ইটা কিতা? ভাই, ইমো ভাই। ইটা দিয়ে কিতা করো? ভাই, আমি ভিডিও রেকর্ডিং আছি ভাই। ও। আর ইউটিউব কিতা? ইউটিউব? ভাই, যে কোনো সময় ডাউনলোড করতে পারবে ভাই গান। এই, কিতা অইছে ভাই তোমার? না, না, কিচ্ছু অইছে না রে ভাই। কান্দো কেনে? তুই কোন বেলা আইলে? কান্দো কেনে? না, না, কিচ্ছু না, কিচ্ছু না। কিতা অইছে কও না, কিতা অইছে? না, ও তাপ উঠছিল। আর তোর কলেজর দরকার আছিল, অনো আনছিলাম ওই যে সুদখুর পলাশ। পলাশর গেছ থাকি থুড়া টেকা, এখন কিতা চিন্তা করতাম, চিন্তা করতাম, হে চাপও ফালাইছে, এক সপ্তাহ ভিতরে তারে টেকা দিতাম। কেনে, তার টেকা দেওয়ার সময় অই গেছে নি? হে কইলো জানুয়ারির পরে দেওয়া লাগবো, এখনো তো টেকা দেওয়ার সময় অইছে না, এখন টেকা দেওয়ার চাপ দিয়ে দিতা। হে নু কয় 3 মাস অই গেছে। 3 মাস অই গেছে। 3 মাস কি অইলে? অনো 1 মাস অইছে না, টেকার এখন চাপ দিয়ে কিতা? আচ্ছা, আচ্ছা, দেখা, দেখা আমরা। আবার তো তুমিও বেমার লইয়া ইবার কিতা লই গেছলায়? পাইছি হারামজাদার লাগাল। আইজকু দিতা, আইজ তোরে দুইটা বুতা দা দিছে তাইলে। বারে দেখি। 3, 2, 1, 0, অ্যাকশন। কই যাইতে? আইজ কই যাইতে? না, তোর ছাড়াছাড়ি নাই। তোর আইজ খবরই দিব। বাহ, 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 আইজ, আয়, বারো, বারো, বারো আয়। তুই আমার জুতা দি দখল করে দিলি। আমার জুতা দি আমার ইটা মারস, আমার জুতা রাই ফেলাই দে। ও দা, আজকে আমি নয়া জুতা কিনে আনছি, তুই আমার জুতা দি। কেন এদিন আসিল আমার? এদিন তো আসিল, ওখান দিন, ওখান দিন তুমি আমারে দৌড়াইলা এদিন। ওখান দিন তোরে দৌড়াইছি। তুই আমার জুতা ফালাইছিস, সেটা মানে আজ নয়া জুতা দিবা না, তোর মোবাইলও ও, মোবাইল। মোবাইল দিলে ভালো। তুই আমার জুতা দে। না দিলে মোবাইল নি। মোবাইল দিলে। না, জুতা নেও কি? জুতা নেও কি? না, জুতা দে, তে তো জুতা দে, নয়া জুতা দে, নয়া জুতা দে। আচ্ছা, আচ্ছা, আমি তো যাই না। না, দে। বাবা, ও। আচ্ছা, যা। নতুন জুতা। আগে, আগে। আমারও সাইডে। তুমিও আমার সাইডে। তুমি আমার, তুমি আমার। মোবাইল নিতে কি? এই! অতদিন তুমি রুজি করলায়, করিয়া তুমার ভাইরে তুমি দিলায়, অখন তুমি লেসে, বাবা, আমার তো বড় ভাই নাই নি, নিজর বড় ভাই তো বিশ্বাস করতে না কিলা, জানলাম না তা করবো। আও দেখি দেখ, কইছে তো। কিতা বাবা, বিদেশ থাকি আইলায়, খবর কিতা, ভালা নি? ওই তো বাবা, লাগে। দেখলাম অনলাইন না তো। না, হুনছি তো, তাইলে তো পাইলাম। তুমার রুজি করি তো তুমার ভাইরে টেকা দিরায়, আর তাইন তো আস্তা গাঁও উলিয়া রাখিছইন। কেন বাবা, কিতা অইছে? ও সুদর টেকা সবরে দিরা, আর খালি সাতাইরা মানুষরে গিয়া। কথা কইন। অখন আমারে তাইন সাতানিত লাগছিলা, তান মোবাইল আমি লইয়া আইছি, ও ধরো, তান মোবাইল নও। তবু তুই মোবাইল যে, মোবাইল খান হইতে যাবো। আর কথা কইরে নাই, তুমি টেকার অভাব আর তাইন টেকা উড়াইরা। আমি কইছি তারে, অফারে, ওখানে কই, বাবা, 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 তিন বুঝ দিলাইছে, কইছি আইন যাবো, আমার লগে মাতবো। আর আমি দেখরাম স্যার কিতা করা যায়। আচ্ছা, যাই আমি। আচ্ছা, তে যাও। আর সাইন দে ভাই, কিতা যেন লাগাইলা সাইন, বড় ভাই, ইয়া দেখো সাইন, তার মানে সে বলা, কইছি আইজ আইন যাবা, দে হিসাব দিব। দেখি দে হিসাব, কিতা কয়, যদি উল্টা পাল্টা করে, তে তান একদিন নাই, আমার একদিন, আমি দেখমু তাইন কিতা উল্টা পাল্টা করতেছে না, দেখি দে আইন যাবা, কিতা। তোর ভাইরে সুদ খায় আছে না, পলাশ। হে বুঝছত নি, আমার ভাইরে রাস্তাত থইয়া যায়, কুনুখানো অপমান করে, হে টেকা গুজে, হে টেকা ভাই তো ডেট দিছে, এখনো ভাই 1 মাস না 2 মাস আছে। হে আমার ভাইরে রাস্তাত থইয়া ইতা, ইতা কিতা করে ভাই, তুই কইয়া দেখিয়া দে। ওই রে বাবা, মাতিও না, ওই তো আইছি, ওই 2-3 দিন অইছে, অখন তারে কত কষ্ট অইলো, আমি দেশ থাকি টেকা দেই, আর হেও তা করে। তো আমিও তো করাম, বড় ভাই রে বা কিতা কইতাম তানরে, আর বড় তোমার দিছে ভাই। ও তো পলাশে ডেট দিয়ে রে বাবা। আমার ভাই জানি। ওই, ওই। এই অপমানটা ভাই ঠিক অইলো না, আমার তো অপমান অইছে। এর মাঝে আমি নিতাম আসলাম না, এ জোর করি টেকা দিছে। রাস্তাঘাটে রে বা চলাফিরা জান না, দেখো সাইন কিতা করতাম না বড় ভাই। তুই কত সুনাম কামাইছো, তখন তোর ভাই যদি ইলা অবস্থা আরম্ভ করে, তে কি শরম নাই নি, দেখো সাইন নুনলে। শরম না নি? আমার ভাইরে যেটা কারণে রাস্তা দিতা করে, এখন যদি ডেট আছে, তুই আস্তে আস্তে গুজ, নাইলে আমার গেছে গুজ, আমার ভাইরে। ও বা না, একজন বিপদে পড়লে টেকা তো লাগতেও পারে ভাই, এখানে তো কোনো সমস্যা নাই। আবার যেবলা তার টেকা কই বইতে পারি দিলাইলো, দিলাইলো। আবার ইওর কিছু আছে নি? আর আচ্ছা যাও, আমি ভাইরে কইমু তানরে, আর ইতা করতা না তাইন, আর আমি তানরে বুঝাইমু, দেখমু তাইন কিতা করইন। আমার মোবাইল, আমার মোবাইল, আমার বিশাল মোবাইল। মোবাইল। ও ভাই রে, আস্তে মার রে ভাই। ও ভাই, তোরে। খানো, খানো, ও। ও, না, আচ্ছা, আবার দেখি, আবার দেখি। আও, আও। মারিস না রে ভাই, মারিস না ভাই। এই, এই, হারামজাদা না, মাইরো না, এই। খবর হুনতাই নি, মাতিস না। আমার ও দুই হারামজাদা আইতে মাইরা আসছে না, আমি আইলাম, আমার মোবাইল চুরি করি নিছে গো, কি আমার মোবাইল তো, ওই তো আমি চুরি করে। মোবাইল দিলাইছে, আমার দিলাইছে। দিলাইছে নি মোবাইল? লুকিয়ে তুই ছুটনি। ও, তুই তোমার মোবাইল আমি তুই। আচ্ছা। ও তো তুই কি আমারে মারছইন রাস্তার মাঝে ফেলে, আমি মোবাইল চুরি করি তোমারে তো মিয়া আমি মারছি না, ওখানে বুঝতা। হ্যাঁ, তুই মারতে কেনে? কে, কি তুই, তোর ভাই আমার টেকা তুক দে। তোমার ভাই কিচ্ছু করে না, আমার তোর ভাই আমার টেকা নিছে আগে। তোর ভাইর গেছে আমার টেকা লইয়া দে। ও বাবা, তুমি বুলে, ও তানরে বুলে টেকা অত দিছিলা দিয়া, বুলে অখন কও। দিছি 500 টেকা অইছে, আমার টেকা অইছে না, 5000 টেকা অইছে। 500 টেকায় 5000 টেকা কি অই গেল? অইছে 5000 টেকা। 6 মাস অইলো, 6 মাস অইলো। এ বেটা, বিপদো পড়ছিল কই তোমার সেই টেকা আনছো, তুমি ওটা করতায় বেটা মাইনষর না, লগে। আমার টেকা দেও। না, না, এ বেটা, তুমি তো পারে না মাইনষর লগে। তোমার ভাই। তোমার লাগি গাঁও গ্রামে আটা জানা মাইনষে, যেবায় যায়, ওবায় বিচার, যেবায় যায়, ওবায় বিচার। তার বিচার করছ না, না, তো আমায় মারলা যে। আর তুমি বুলে তার লগে লাগালাগি করো। আমি লাগালাগি করি না তো, আমায় তার রাস্তাঘাটে পাইলে, ও দে আমার এদিন আমার গেঞ্জি উঞ্জি তুমিও তো মাথার মাঝে লাগালাগি করো, তানরে আমি ইটা জানি না, আমার ভাইয়ে 500 টেকা দিব, তোমার ভাইয়ে 500 টেকা দিব, আমার ভাইরে যেন অপমান করছে, ইটার সুদ লইয়া দিন আপনে। ইটা আমি জানি না। আমি তো আপনার ভাইরে মারলাম না, সরি, ইটা আপনার মুখে যাই আমি কিচ্ছু করছি না। অতক্ষণ তো আমি শান্তি আছলাম, অখন তো আমি বিশ্বাস মারলাম অনে। অখন আপনে ইটা কিচ্ছু করিয়া দিন আমার, এক কথা শেষ। আচ্ছা ভাই, অখন আমার ভাই তো বুঝরায় তাই বা ভাই, অখন তুমি আল্লাহর ভাই চাইয়া, অখন তো তুমি মাফ করি দেও। আচ্ছা ভাই, একটা কথা আমি কই দেন। কও ভাই। আমি এদিন তো তান গেছ থাকি যাচিয়াও নিছি না, ইয়ে করিয়াও নিছি না। তাইন যাচিয়া দিছইন, দিয়া 3 মাস সময় দিছইন। দিয়া 3 মাস সময় দেওয়া বাদেও, 3 মাস ফুরছেও না। না ফুরা বাদেও ইয়ে লাগাইছইন, তাইন যা উল্টা উল্টা লাগাইছইন, আমারে রাস্তাঘাটে অপমান কররা। অখন তুমি কিচ্ছু মাতো রে বা তোমার ভাইরে। ভাই, শুনা ভাই, নুরা ভাই, আমারে মাফ করি দেও রে, আমি আর জীবনে ইতা করতাম না। আরে ও ভাই, তোমরা আমারে মাফ করি দেও। তোমরা আমারে মাফ করি দেও, আমরা অনেক নির্যাতন করছি তোমরা। তুমি কোনটা মনে করিও না রে ভাই, না। ভুল অই গেছে। আচ্ছা, যাও। না, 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 পাও ধরা লাগতো না। দিছো নি বা, দিছো নি মাফ করি? ভুল বুঝছো, ওখানে সব থাকি বড়। সব থাকি বড় এখন ভাই, তুমি কিন্তু তোমার ভুল বুঝছো। ভাই, তুমি গরিব মানুষ, তোমার উপরে অত্যাচার না, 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 সমস্যা না। মানুষের ভুল বুঝাটাই অইলো গিয়া সব থাকি বড়। আপনি বুঝছেন যে না, মানে ভুল যে করছো, ভুল বুঝছো তোমার। আচ্ছা, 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 এটা 500 টেকা খাইলে আর লাগতো না টেকা। আচ্ছা রে ভাই, আচ্ছা। ভাই, আমি আর জীবনে সুদ খাইতাম না। তবে অন্য জন রে ভাই সুদ খাওয়ার লাগে অখন। ওই যে বাবা, তোমার ভাই আবার সুদ খাওয়া। না, না, আমি তো করি ভাই। আমি আর জীবনেও তো বস করলাম, জীবনেও সুদ খাইতাম না। আর অন্য কেউ সুদ যাতে না খায়, এ ব্যাপারে আমি তুমি আতি মারো, তোমার কষ্ট হইছে।